여러분 저는 말투에서 알 수 있겠지만 경남 출신입니다 경남 진주 쪽에서 생활을 하다가 군대를 갔고 강원도 철원에서 3년 정도 복무를 하고 부산으로 갔죠 부산에서 한 20년 살았어요 거기서 괴롬도 하고 아이도 낳고 지금은 서울에 지금 15년째 살고 있지만 부산 경남 사람이죠 부산은 추억이 많은 곳입니다 부산 하면 생각나는 노래 대나 대다 많이 들어본 얘기 아니에요 부산 하면 생각나는 노래 야구장에서 많이 울이 퍼지는 노래 그 노래 한번 불러보겠습니다 대나 대다 가자 지금은 거기서 내 생각 잊었는가 거기서 내 생각은 그 이름으로 고아가 수리 수리야 가도치는 부르가에 진한 빛을 가슴을 받았는데 부산 갈매기 부산 갈매기 너랑 저런 영향을 잊었는가 너랑 저런 영향을 잊었는가 지금은 거기서 내 생각은 내 모습 잊었는가 내 모습 잊었는가 꽃처럼 어여쁜 그 눈도 고아가 수리 수리야 앤디 전체 그의 모습 잊었는가 우리 가게 고아가 수리 내 눈치 우리 가게 우리 가게 너는 벗어나를 잊어라 부속하네 부산하네 너는 벗어나를 잊어라 아 이 노래가 어렵네요 이거 제가 제가 부산 사람이라고 얘기해 놓고 이 노래를 불렀는데 아 노래도 어렵고 솔직히 사실 이 노래 잘 모릅니다 제가 들어보기는 엄청 들어봤지만 불러 본 적이 별로 없어요 야구장도 뭐 잘 안 가거니와 야구장 사직 야구장에 제가 한 번 아니면 두 번 정도 갔을 거예요 그래서 노래도 처음 불러보고 노래가 어렵네요 생각보다요 부산 사람들 이해해 주세요 친구들도 많은데 쉬운 노래인 줄 알았는데 이게 한 번에 끝날 줄 알았는데 지금 여러 번 연습을 해도 지금 이런 거예요 이게 죄송합니다